নমস্কার প্রশ্নকাল স্বাগত করুছি শান্তিভূষণ আজ প্রশ্নকাল প্রসঙ্গ রয়েছে হাত টেকা সরকার আমি কেউ রাজ্য সরকারের কথা যে মহানদী প্রসঙ্গে পুরা হাত টেকি দিচ্ছেন বাহানা করছেন ট্রিব্যুনাল মামলা চালছি এবে জলসম্পদ মন্ত্রী আজ আমি কিছু করে পারিবাই মামলা ট্রিবুনাল যদি পারবে গণমাধ্যম প্রতিনিধি কিন্তু আপনার মানে যাই কি মহানদী উপর যে ব্যারেজ করছে তা বন্ধ করতু ইয়ে হচ্ছে মন্তব্য আকু বর্তমান চর্চা এই হোচি যে 2006 হাজার ছু ছ ছতিশগড় গোটি পরে গোটে ব্যারেজ করু মামলা যেতবে নেড়িগুড় কৌণি কি বহিগেলা প্রথমে তো সরকার কইলে যে আমার কিছু ক্ষতি হব না যথেষ্ট পাঁচ আমার অন্তু ফিফটি টু পরসে পাঁচ বিধানসভায় মন্ত্রী নিজে কিন্তু সমুদ্রকে বহিযুচি তলমুন্ডের যে ব্যারেজ করবার সরকার ঘোষণা কলে দুাজার অর যে আমি সাতটি ব্যারেজ করবু কিন্তু এপর্যন্ত ব্যারেজ হলানাই আজ আমি আলোচনার প্রসঙ্গ এইথাঁ রি যে হাত টেকা সরকার যে কুযছে এখানে শাখা নদী তেল আদন্তী তা এ

ଏବଂ ଏଠି ମନ୍ତ୍ରୀ ଯେତେବେଳେ ଏ କଥା ମନ୍ତ୍ରୀଙ୍କୁ ପଚରା ଯାଉଛି ମନ୍ତ୍ରୀ କହିଛନ୍ତି ଟ୍ରିବ୍ୟୁନାଲ୍ରେ ମାମଲା ଚାଲିଛି ଦୁଇହଜାର ଆଠରୁ ଛତିଶଗଡ଼ ଗୋଟିଏ ପରେ ଗୋଟିଏ ବ୍ୟାରେଜ୍ କରୁଛି କିନ୍ତୁ ସରକାରଙ୍କ ନିଦ ଭାଙ୍ଗିଲା କେବେ ଦୁଇ ହଜାର ସତରରେ ଯେତେବେଳେ ପଞ୍ଚାୟତ ନିର୍ବାଚନ ଥିଲା ତା ପୂର୍ବରୁ ମହାନଦୀକୁ ଏକ ମହାପ୍ରସଙ୍ଗ କରି ବିଜେଡ଼ି ବା ଶାସକ ଦଳ ସେତେବେଳେ ମହା ଆନ୍ଦୋଳନ କଲା ଏବଂ ଏହି ଆନ୍ଦୋଳନର ଅଂଶସ୍ୱରୂପ ସୁଖାସଡ଼ାରୁ ଶୋଭାଯାତ୍ରା ବାହାରିଲା ପାରାଦୀପ ପର୍ଯ୍ୟନ୍ତ ଏବେ ଆମେ ଦେଖିବା ନଦୀର ସ୍ଥିତି କ'ଣ ଅଛି ଓଡ଼ିଶାରେ ଯଦି ଆପଣ ଦେଖିବେ ଶୁଖିଲା ନଦୀ କଥା କୁହାଯାଉଛି ଖରାଦିନ ଆରମ୍ଭରୁ କେମିତି ନଦୀଗୁଡ଼ିକ ଶୁଖିଯାଉଛି ଦେଖନ୍ତୁ ତଥ୍ୟ ଉପରେ ନଜର ପକାନ୍ତୁ ସମୁଦ୍ରକୁ ବାଉନ ପରସେଣ୍ଟ ପାଣି ବହିଯାଉଛି ଯାହା ମୁଁ ପ୍ରଥମରୁ କହୁଥିଲି ଏବଂ ସାତଟା ବ୍ୟାରେଜ୍ ସରକାର କହୁଥିଲେ କରିବା ପାଇଁ କେଉଁ କେଉଁ ଜାଗାରେ ଟିକେ ନଜର ପକାନ୍ତୁ ଗୋଟିଏ ହେଉଛି ଗୋଧନେଶ୍ୱର ଦ୍ୱିତୀୟ ହେଉଛି କପାଶିରା ଖଇରମାଳ ସୁବଳୟା ମଣିଭଦ୍ରା ମୁଣ୍ଡୁଳି দেওগাঁ এই সাতটি স্থানের সরকার কোয়ে দুই হাজার অঠর মশারি ব্যারেজ করবে কিন্তু বাস্তবতার এরুড়ি বন্ধ বর্তমানে ডেই পার্লানি সরকার এ প্রতিশ্রুতি ইয়ে হোক তথ্য এবং নদী জল বাদুটু না গোটিপরে গোটি আপনার মধ্যে জানি ট্রিব্যুনাল মামলা চালু বংশধার বাদ তুটি না এপটে মহানদী বাদ দুই হাজার বারু ট্রিব্যুনাল গঠন হয়েছে দুই হাজার অঠর মার্চ বারু এবং ট্রিব্যুনাল বর্তমানে সুদ্ধা ছ কোটি ছপন লক্ষ খৰ হৈ চাৰিলে মহানদী ট্ৰিবুনাল বংশৰা ট্ৰিবুনাল অঁচাছ কোটি তেতিয়া লক্ষ ই হ'ব চৰকাৰী তথ্য এইব আমি আলোচনা কৰি আচাৰ যি মানে আজি আম সৈতে অতিথি ৰ পৰিচয় কৰি দিয়ে গোলক মহাপাত্ৰ ৰজেপি ৰাজ্য সাধাৰণ সম্পাদক মনোৰঞ্জন দাস কংগ্ৰেছ মুখপাত্ৰ আৰু আম সৈতে পুৰীৰু সামিল হ'ব গৌৰ হৰি প্ৰধান যিয়ে বিজেডি নেতা সেই কিছু সময় পৰে আমাৰ সামিল হেৰি কিন্তু প্ৰথমে গোলকাবু আপোনালোক কিন্তু তাৰ পূৰ্বে আপোনাক গোটেই শুনাই সেই বাইট কথা আমি ক'ত যে মন্ত্রী যে কথা কুচ আপনার যা গণমাধ্যম পরামর্শ দে আপনার যা ছতিশগড় আমি কিছু করে পারবু না আপনার সেটি ব্যারেজ করছে বন্ধ করতু প্রথমে সে তাপরে মু প্রতিক্রিয়া নেবি केता परे भी ता परे भी आपण से सेपडे से गोटा उपर गोटा जाउना हांती आपण जाउना हांती बन्द करियै ब्यारेज कल्लानी से पोटे २७ जोड कोरोना आजिकला से तरे चलै छि त असुविधा निर्माण कार्य राज्य

ৰাজ্যৰ মন্ত্ৰী ঠো আশা কৰা যায় নাই ই অত্যন্ত নিন্দনীয় আৰু দায়িত্বহীন মন্তব্য এতিয়া সবুঠু বড় কথা হ'ব আপোনাৰ আমি যেতিয়া মহানদী জলবিবা চৰ্চা আলোচনা কৰোঁ দেখিব যে দুই হাজাৰ সতৰ যেতিবলে এই চৰকাৰ মহানদীকু নেকি মহা আন্দোলন আৰম্ভ কলে আমি সেই সময়ত গোটেই কথা কৈ যে ই সমস্যাৰ সমাধান আপোচ আলোচনা ভিতৰত হৈ পাৰিব কিন্তু ৰাজ্যৰ মুখ্যমন্ত্ৰী গলে ଦିଲ୍ଲୀରେ ବୈଠକ ହେଲା ଯେଉଁ ବୈଠକରେ ତତ୍କାଳୀନ ଜଳସମ୍ପଦ ମନ୍ତ୍ରୀ କେନ୍ଦ୍ରରେ ଥିଲେ ଉମା ଭାରତୀ ସେ ତାଙ୍କ ଆଡ଼ୁ କହିଥିଲେ ଯେ ଉଭୟ ରାଜ୍ୟ ବସିକିରି ଏ କଥାକୁ ଆମେ ଚର୍ଚ୍ଚା ଆଲୋଚନା କରିବା କିନ୍ତୁ ମୁଖ୍ୟମନ୍ତ୍ରୀ ଉଠିକିରି ସେଠୁ ପଳେଇ ଆସିଥିଲେ ଆପଣଙ୍କର ମନେ ଥିବ ଜିଦ୍ କରିକିରି ଯେ କାମ ବନ୍ଦ କରନ୍ତୁ ଆଜ୍ଞା ମୋର ଗୋଟିଏ କହିବା କଥା ହେଉଛି ଦୁଇ ହଜାର ସତରରେ যেতিবা জলসম্পদ মন্ত্ৰী কেন্দ্ৰৰে ক'লে যে উভয় ৰাজ্যকু বে ফাইনাল কৰিবাবলে মুখ্যমন্ত্ৰী উঠিকি পলাই কয় কাম বন্দ নহ'লে আমি উঠিকি পলাইবু বৰ্তমান সুধা কাম বন্দ হ'ল কিন্তু যি আন্দোলন দুই হাজাৰ সতৰৰু আৰম্ভ কৰিলে যেতিয়া দুই হাজাৰ উনৈশৰ নিৰ্বাচন সৰিগলা মহানদী পুৰাপুৰি ভাৱে ভুনি গলে চৰকাৰ আ ফিটেইলে নাইবা আমি কৈছিলোঁ যে ই সমস্যাৰ সমাধান কেৱল আলোচনা মাধ্যমৰে সেইপাৰিব আমি তাৰ দায়িত্ব নি কেন্দ্ৰমন্ত্ৰী ধৰ্মেন্দ্ৰ প্ৰধান তেতিয়া দায়িত্ব নিদিয়ে যে আচন্তু আমি বসিক আলোচনা কৰিব কিন্তু ৰাজ্য চৰকাৰ গলে নাই মুখ্যমন্ত্ৰী মুহ বুলকি পলাই আছিলে এই হ'ব বাস্তৱ সত্য অৰ্থাৎ দুই হাজাৰ সতৰৰু দুই হাজাৰ উনৈশ ই নিৰ্বাচন জিতিব মহানদীৰ এক মহানাটক ଓଡ଼ିଶାରେ ବିଜୁ ଜନତା ଦଳର ସରକାର କରିଥିଲା ମୁଁ ସେତେବେଳେ ମଧ୍ୟ ଅନେକ ତଥ୍ୟ ଆପଣଙ୍କ ଆଗରେ ଦେଇଥିଲି ଯେ ରାଜ୍ୟ ସରକାର କିଭଳି ଭାବରେ ଛତିଶଗଡ଼କୁ ଅନୁମତି ଦେଇ ଦେଇଥିଲେ ବିଭିନ୍ନ ବିଧାନସଭାର ପ୍ରଶ୍ନର ଉତ୍ତର କୁହନ୍ତୁ ଆର ଟି ଆଇର ତଥ୍ୟ କୁହନ୍ତୁ ଜଳସମ୍ପଦ ମନ୍ତ୍ରୀଙ୍କର ଚିଠି କୁହନ୍ତୁ

অনুমতি কাম কৰিবলৈ ধৰালে মি কিবা আৰম্ভ কলে তাৰপৰা কহিলে বন্দ কৰ আৰু বন্দ কৰ কওক আপোচ আলোচনা নাই বন্দ কৰ আমি মোৰ তাৰ

ये असुविधा कौट रोचे ट्रिब्युनाल जेहत मामला चल जाए जहाँ मंत्री कौन से कंग्रेस एकमत देखो शांति बाबू कथिटी होमर इच्छाशक्ति कौन से हूँ अभाव जहाँ कथ आगु आलोचना है तो बहु वर्ष चली जिनस तो बर्तमान रहा नुहे बहु वर्ष होगा हवा बूर्व जो कथा कहते गोलक बाबू যে ইয়ে সরকার হাত টেকিদেলে বর্তমানে টেকিলে তো সেতলে টেকি দিয়েছেন সেত বিজেপি সরকার লা আপনার কুচে আমি আন্দোলন করু আমি কোঠি বিজেপি বিজেপি কথা পঢ়ি নে ৰাজ্যৰ প্ৰসংগ ৰাজ্যৰ লোক জনাৰণ পানী পাইছিল আপোনাৰ যি আন্দোলন চলা আমাৰ সমস্তৰ দাবী থকা যি ভাৱে কৈছিল যে সবলে যে আমাৰ কোনো ৰিজাৰ্ভ কলপেৰে

যে আমি কিছু কৰি পাৰিব নে গণমাধম প্ৰধি মানে কৈছে আপোনাৰ যাওঁ ছতীগড় যি ব্যজ কৰ সেই বন্দ কৰোঁ মন্ত্ৰীকৰ এই মন্তব্য ইয়ে কোন নিজ হতশাৰ পৰিচয় ন এই গণমাধম কোন আক্ষেপ বা কটাক্ষ কৰি ক'ত এমি কাহি এমি মন্তব্য দে মন্ত্ৰী আমার কথা এই যা সব আরম্ভ হয়েছি যেত ছড় বিজেপি সরকার লে রমণ সিং সে তাঁকর যুগের এত সব কাম আর যেহেতু সে তাঁর বিজেপি সরকার দিল্লি অ্য সরকার যেত দিল্লি সে তাঁকর এরিগেসন না সবু ইন্ডস্ট্রি সে যেভাবে ভাবে সব আরম্ভ কলে যেহেতু বিজেপি সরকার দিল্লি এবং

ମୁଁ ଯେଉଁ ପ୍ରଶ୍ନ ଆପଣଙ୍କୁ ପଚାରିଲି ଗୌରହାରୀ ବାବୁ ସେ ତ ଛତିଶଗଡ଼ ବଦମାସି କଲା ଆପଣ କହୁଛନ୍ତି ଗୋଲବାବୁ ଅଛନ୍ତି ତା'ର ଉତ୍ତର ଦେବେ କି ବଦମାସି ଛତିଶଗଡ଼ କରିଛି ଦୁଇ ହଜାର ସତରରେ ସେ ତ ପଞ୍ଚାୟତ ନିର୍ବାଚନ ପୂର୍ବରୁ ଆପଣ ତାକୁ ଇସ୍ୟୁ କରିଥିଲେ ପ୍ରସଙ୍ଗ ହୋଇଥିଲା କିନ୍ତୁ ମୁଁ ଏବେ ପଚାରୁଛି ଆପଣଙ୍କୁ ଯେ ଗଣମାଧ୍ୟମ ପ୍ରତିନିଧି ଛତିଶଗଡ଼ ଯାଇକି ତାର ବ୍ୟାରେଜ୍ ବନ୍ଦ କରିବେ ମନ୍ତ୍ରୀ ଏଇଆ ପରାମର୍ଶ ଦେଉଛନ୍ତି ଇଏ ଠିକ୍ ନା ଭୁଲ ଆଜ୍ଞା ଏଇ କ'ଣ ଏଇ ଯେଉଁ ଆପଣ କହିଲେ ଆଜି ଯେଉଁ ନ୍ୟୁଜ୍ଟା ମୁଁ ଆଜି ଜାଣିନି ହଁ

ता परे भी ता परे आपार भी आपण आपण ट्रिब्युनल राय गोपिया गर्छ किन से सेपडे से गोटा उपर गोटा निर्माण कर अपन जाउना हाती आपण माने जाउना हाती बन्द करिबे ब्यारेज कलानी से पोटे सती जोड कोरोना आजिकला से तरे चले छि त असुविधा निर्माण कार्य रोकिया पई सरकार पदख्ये नेबेनी केमदी करिबे हम राज्य रे होउछि की

କାରଣ କେନ୍ଦ୍ର ସରକାର ଏଥର ହସ୍ତକ୍ଷେପ କରି ଆକୁ ଛତିଶଗଡ଼ ସରକାରକୁ ବାରଣ କରିବା ଉଚିତ କାରଣ ଟ୍ରିବ୍ୟୁନାଲ ବହୁତ ଡେରି ହଉଛି ଟ୍ରିବ୍ୟୁନାଲ ଦୁଇ ହଜାର ଏକୋଇଶ ରାୟତବାର ଥିଲା কিন্তু তাক যিহেতু কোপৰেশন কলে নাই আচ্ছা ছিশগড় কোৰ্পৰেচন কল নাই ট্ৰিউবুনা গঢ়ি কেন্দ্ৰ চৰকাৰ হস্তক্ষেপ কৰিব দৰকাৰ যিহেতু কেন্দ্ৰ চৰকাৰে কৰি পাৰিবা কথা আমি আপোনাৰ গোলকাববু কৈছে যি প্ৰশ্ন আপোনাৰ প্ৰথমে উত্তৰ দেখিলে যে ছতীগড় চৰকাৰ বদমাশী কৰাৰ উত্তৰ গোলকাবু দে কিন্তু তাৰ পূৰ্বে সংক্ষেপ আপোনাক কোৱতু মু আপোনাৰ বিধায়ক মানুহ মন্ত্ৰী মানুহ নম্ৰ ভদ্ৰ হ'বলৈ কৈছে

কথা কয় গৌৰ হৰি ভাই আগু দলৰ ঠাই কিছু লাগে বিজেপি কু যাবি জ্ঞান উপ প্ৰথম ৰূপে আমাৰ ভাইচ চেয়াৰমাৰমেন হৈছিলে ঠিক অ কথা হ'ল যে আপোনাৰ জ্ঞান ৰখত কয় পূৰ্বে কংগ্ৰেছ চৰকাৰ কেন্দ্ৰৰে উপা চৰকাৰ আপোনালোকৰ সৰ্বমোট মাহানদী বেচিন উপগড় মিছ কৰি अणतीसटा बारेजर परमिशन नाहीशा छत्तीसगड ये इथे जो समेर उपा सरकार आऊर सिंगले जोगी ले जोगी लेगी जोगी रमण सिंग आसले महानदी बेसिन टोटाल अणतीस टा प्रोजेक्ट ही चालेल थांबा आठटी ବାକି ସବୁ ଥିଲା ଛତିଶଗଡ଼ର ମୋ ପାଖରେ ସେ କାଗଜ ଅଛି ଛତିଶଗଡ଼ ସବୁ ଯାକ କମ୍ପ୍ଲିଟ୍ କରିଦେଲା ଓଡ଼ିଶାର ଯେଉଁ ଆଠଟି ସେ ଏବେ ବି ପଡ଼ିଛି କମ୍ପ୍ଲିଟ ହେଇପାରିନି ଇଏ ହେଲା ଆପଣଙ୍କର ପ୍ରଥମ କଥା ଆକୁ ମାନନ୍ତୁ ଯେ କେଉଁଭଳି ଭାବରେ ଓଡ଼ିଶା ସରକାର ମହାନଦୀ ଉପରେ ବ୍ରିଜ୍ କରିବା ପାଇଁ ରାଜି ହୋଇଛନ୍ତି ଯେହେତୁ ଆପଣ ଏଠି କହିଲେ ଯେ କେନ୍ଦ୍ର ସରକାରର ସହଯୋଗ ମୁଁ ଆପଣଙ୍କୁ ପୁଣି ଆଉଥରେ ରିପିଟ୍ କରିବାକୁ ଚାହିଁବି ଯେ ଯେତେବେଳେ ଏ ବିଷ ପଦାକୁ ଦୁଇହଜାର ସତରରେ ଆସିଲା ଦୁଇହଜାର ସତର ପର୍ଯ୍ୟନ୍ତ

দিল্লীৰে বৈঠক ডাকিলে ছিশগড় মুখ্যমন্ত্ৰী ওকিলে আমাৰ মুখ্যমন্ত্ৰী গলে উমা ভাৰতী কয় উভয় বসিক আলোচনা কৰিব গোটেই কমিটি তিয়াৰ হল কমিটি ভেৰিফিকেশ হব উঠিকি আছে বৈঠক ৰ মুখ্যমন্ত্ৰী কয় আমি প্ৰস্তাৱৰে ৰাজি নুহ যদি ছিতিশগড় বন্দ নকৰে আমি কৌশি কথা হব নাই

બીજુ જનતા દળ ચાહેની ઓડિસા રે લોકો પાણી પાંતું મો મને પકે દેવાકુ ચાહે છોટિયા બંધટી હેચી આપણ કરો ડોરાજ પાખરે આપણ દેખંતું દીપટરે કેતે બઢિયા ફસલ હોઉચી છોટિયા બંધ આપણ કોલે નઈ આપણ કેમ ના કરથાલા આપણ કોઈ ખેર પર 100 આડી બંધ આપણ કરસું તીરીસી બડો બંધ કરીબે યાદ હે રાજ્ય કેન્દ્ર સરકાર પરમિશન દરકાર નઈ આપણ કાહી કે કોલે નઈ કેમ ના કરથાલા মমহি মুখ্যমন্ত্ৰী বেলেগ কাম আৰ কিন্তু গোলক বাবু এই তথ্য ৰখিলে মোৰ পাখে তথ্য অঁ দূৰ আঠে মোৰ পূৰা তথ্য অঁ মচহ হৈছিল কও মচলি পূৰা তথ্য

ତା ବାଦ ଫିଫ୍ଟି ଟୁ ପରସେଣ୍ଟ ପାଣି ତ ବହିଯାଉଛି ସମୁଦ୍ରକୁ ଆମର ତେଣୁ କ'ଣ ଯେତେ ଛତିଶଗଡ଼ ବ୍ୟାରେଜ କରୁ ଆମର କୌଣସି ଅସୁବିଧା ହେବନି ଏକଥା କହିଥିଲେ ନା କହି ନଥିଲେ ଆଜ୍ଞା ଛତିଶଗଡ଼ ଆଜ୍ଞା ଛତିଶଗଡ଼ ସେତେବେଳେ ଯେଉଁ ଦାୟିତ୍ୱ ନେଉଥିଲା କହୁଥିଲେ ଆଜ୍ଞା ସବୁ ଇରିଗେସନ୍ ପାଇଁ କେବଳ ଆମେ ପାଣି ନେଉଛୁ କିନ୍ତୁ ସବୁ ତ ଆଜ୍ଞା ଇଣ୍ଡଷ୍ଟ୍ରି ଦେଇଛନ୍ତି ବାରଟା ଇଣ୍ଡଷ୍ଟ୍ରି ଦେଇ ଦେଇଛନ୍ତି ଛଅଟା ଇଣ୍ଡଷ୍ଟ୍ରି ନାଁରେ ବାର ଛଅ ଅଠରଟା ଇଣ୍ଡଷ୍ଟ୍ରିକୁ ଦେଇଛନ୍ତି ତେଣୁ କରିକିରି ଛତିଶଗଡ଼ ହିଁ ବଦମାସ କରୁଛି ଯଦି ଛତିଶଗଡ଼ ଉପରେ ରହିଲା ପାଣି ତାଙ୍କ ପାଖରେ ଛତିଶଗଡ଼ ବଦମାସରେ କରୁଛି ବୋଲି ଆପଣ କହିଲେ ତାର ଉତ୍ତର ରଖିଲେ ଗୋଲକାବୁ କିନ୍ତୁ ମୁଁ ଯେଉଁଟା ପଚାରିଲି ଆପଣଙ୍କୁ ଯେ ପୂର୍ବତନ ଯେ ଥିଲେ ମୁଖ୍ୟ ଯେ ଥିଲେ ଶାସନ ସଚିବ ଜଳସମ୍ପଦ ବିଭାଗର ଏବେ ଯେ ମୁଖ୍ୟ ଶାସନ ସଚିବ ସେ କହିଥିଲେ ନା କହି ନଥିଲେ ଏକଥା ଆପଣ ଜାଣିଛନ୍ତି ନା ଜାଣିନାହାନ୍ତି સે આડી બંધા કર્પદ વિભાગ રેજેટ પ્રકાશ પલાયરલી કુહરે ઓડીશી ક્ષતિ હા

আপোনাৰ বিজু জু আপোনালি শাসন কলে কৈ নহয় কেতো কৰি বন্ধ কৰি

तिरीस प्रोग्रेस कण एवं जो मेजर मीडियम इरिगेशन प्रोजेक्ट राज्य जो होऊची केतो कण होईल तार पूरा डिटेलस मत आखे जे तथ्यू मश्न आपण शुणंतुपे मग आपण ए डाटा देवी केतोटी संपूर्ण जो आऊ एस एसएस काही कतोटा जगा होईल तिरीसू जो सातटा जगा दुहजार अठरे कतोटा होईल की दुपर मग आता कागजर तथ्य कहबी पडिक शुणेवीद रि बोधवे आपण शुणीपुना गौरव बाबू हां मग गौरवी बाबू को भी पचारी कारण मो मखे जो डाटा अशी बोध ही बाबू पाच डाटा उत्तर त्यातर नथे एकथा लोकमध्ये राज्यवासी जाणी सरकार दु हजार अठर ज्या की सातट ब्यारेज तलमुंडर महानदी तलमुंड करे जो जो जगार करेंगे से जगह गुड़ी मुझे कि बर्तमान सुधा से फिजबिलिटी रिपोर्ट प्रस्तुत होनाई स्पेसीफिक कौ जगह गोधन स्वर कौ जगह ब्यारेज याब केमी यात लोग डिस्प्लेस हे यार डिटेल्स प्रोजेक्ट रिपोर्ट बर्तन सुधा या जो आईएसएसएस जोड़ा सरकार कहते नदी भितर ताबे स्ट्रक्चर ताी करे जहाँ को इनस्ट्रीम स्टोरेज स्ट्रक्चर बोली कहते हैं तीसटा करेंगे ତାହା ମଧ୍ୟ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ବାସ୍ତବତାର ରୂପ ନେଇନେ ଏବଂ ଯେଉଁ ମେଜର୍ ମେଜର୍ ଆଉ ମିଡ଼ିୟମ୍ ଇରିଗେସନ୍ ପ୍ରୋଜେକ୍ଟ ଯାହା ସରକାର ଏଇଠି କହିଛନ୍ତି ଆପଣଙ୍କର ଆଜିର କଥା ହେଉଛି ଯେ ଚିଫ୍ ସେକ୍ରେଟେରୀ ଏବଂ ଫାଇଭ୍ ଟି ସେକ୍ରେଟେରୀ ଏମାନେ ଆଜି ଯାଇଥିଲେ ଘଟକେଶ୍ୱର ଗଞ୍ଜାମ ଏବଂ ଛେଳିଗଡ଼ ଗଜପତି ସେଇଠି ଆଜିର ତଥ୍ୟ ହେଉଛି ଯେ କହୁଛନ୍ତି ଘଟକେଶ୍ୱରକୁ ଦୁଇହଜାର ବାଇଶ ଡିସେମ୍ବର ସାରିବେ ଏଇଥିରେ ଲେଖା ଅଛି ଯେ ଦେଓ ଏବଂ ମହାନଦୀ ଚିତ୍ରୋତ୍ପଳା ଆଇଲାଣ୍ଡ ଇରିଗେସନ୍ ପ୍ରୋଜେକ୍ଟ ତା' ସହିତ ଘଟକେଶ୍ୱର এবং মঞ্জুরি ইরসন প্রজেক্ট ইয়ে সব সরিব দুই হাজার বাইশে এবং যেতে প্রোজেক্ট অনেকের কৌশি গোটিয়ে প্রজেক্টর যদি আপনার দেখবে তার প্রোগ্রেস কু এর গোলকাবু এ কৌশি গোটিয়ে বি স্যাটিসফ্যাক্টরি নাই মানে দীর্ঘ বর্ষ হলে প্রোজেক্টগুলো চালি মেজর আপ মাইনর সেদু তো শুনে পালেন গৌরী বাবা আপনার শুনে পালে কি এবার মোটে প্রশ্নটা আউথে দোহাই চাওছি মোর সে প্রশ্নরে তিনোটি পার্ট লা প্রথম পার্ট হচ্ছে সাতটি যাক ব্যারেজ যে মহান তলমুন্ডে কেউটা আরম্ভ হয়েছে এ दुई रे जो आईएसएस इनस्ट्रीम स्ट्रक्चर कही थी नदी भितर पानी स्टोरेज पाई कि कोठी आरंभ एवं जो मेजर आ मीडियम इरिगेशन प्रोजेक्ट जमी बड़ बड़ जमी महानदी चित्रोत्पड़ा इरिगेशन प्रोजेक्ट देव लोअर सुक्तेल अछि गंगाधर मेहर आनंदपुर सुवर्णरेखा रेंगाली कानपुर ये पूरा अछि अच्छी वर्तमान प्रोग्रेस सरी जाय छि जाते कम शुचार गौरवी बाबू

কেৱল তাৰ নিৰ্চন জিতি কৰে টেম্পৰাৰী বৰ্ষ এই জি আমি

এবং এইটি মহানদীপ কোটি কিন্তু ট্রিব্যুনাল ফইসলা কে আসবে সে কথা কেই না কিন্তু অপর পক্ষে যদি আপনার দেখবে ছতিশগড় গোটিয়ে পরে গোটিয়ে ব্যারেজ করছে ওড়শাকে কি মনা করতে তলমুন্ডি ব্যারেজ করা ব্যারেজ করা ঘোষণা হা সাতটি ব্যারেজ কিন্তু গোটিয়ে বর্তমান সুদ্ধা বাস্তবতার এরুড়ি বন্ধ ডেই পারানি এবং যে তিরিশটি আইএসএস করি বলে তা কুয়াড়ে গেলে সে কথা না সময় সরি প্রশ্নকাল এ রাখব